좀 해준 다음에 또 여기다 넣을 수축통을 자르고 얘를 딴 다음에 여기다 납을 다시 묻혀줍니다. 수축 틈을 그런 다음에 꽂아줍니다.
이렇게 고장을 시켜보겠습니다. 자, 이제 다 만들었습니다. 자, 그 선풍기 타이머를 이용한 우리 급하게 만들었지만요, 다양한 멀티탭, 타이머 멀티탭 이렇게 해서 한번 실험을 해보도록 하겠습니다. 불은 켜지고 이렇게 되고. 전구를 한번 켜보도록 하겠습니다.